올해 3월 출생아 수가 같은 달 기준 역대 최저치를 경신했습니다. 통계청에 따르면 3월 출생아 수는 1년 전보다 1,800명 넘게 감소한 약 2만 1,100명으로 3월 기준 역대 최저치를 기록함과 동시에 88개월째 감소한 것으로 나타났습니다. 또 3월 사망자 수가 30% 이상 크게 줄어들었지만 여전히 출생아 수를 웃돌면서 인구 자연 감소도 41개월째 이어진 것으로 집계됐습니다.